ខ្ញុំបាទឧចលនៃបដិវត្តផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទី1ដំណឹងក្រៅស្រុកលោកព្រឹទ្ធសមាជិកជនមកកេនបានទទួលមរណភាពកាលពីថ្ងៃអាទិត្យ26សីហា2018ក្នុងជនមានអាយុ81ឆ្នាំប៉ុន្មានសប្តាហ៍មុនលោកបានប្រកាសជាសាធារណៈថាលោកឈប់បន្តប្រើថ្នាំប្រឆាំងរោគមហារីកខួរក្បាលដើម្បីរស់តាមធម្មជាតិជាធម្មតារបស់លោកគ្រួសារលោកបានទទួលលិខិតចូលមរណៈទុកយ៉ាងច្រើនពីគ្រប់មជ្ឈដ្ឋានទាំងគណៈបករបស់លោកទាំងគណៈបកប្រជាធិបតេយ្យដូចជាពីលោកដូណាល់ត្រាំប្រធាននាយកប្រដ័យបច្ចុប្បន្ននិងលោកអតីតប្រធាននាយកប្រដ័យអូបាម៉ាជាដើមជនភៀសខ្លួនខ្មែរជាទូទៅជាពិសេសនៅសហរដ្ឋអាមេរិកស្គាល់និងយល់ពីតម្លៃស្រឡាញ់មនុស្សជាតិស្រឡាញ់សិទ្ធិសេរីភាពរបស់លោកគ្រប់គ្នាលោកអូបាម៉ាថ្លែងថាពិតមែនតែលោកមានគំនិតផ្ទុយពីលោកម៉ាក់កេនតែលោកមានគំនិតត្រូវគ្នាពីអ្វីដែលនៅខ្ពស់ពីលើភាពផ្លាច់ផ្លាយគ្នារវាងលោកនិងលោកម៉ាក់កេនលោកម៉ាក់កេនធ្លាប់ធ្វើសង្គ្រាមនៅវៀតណាមដោយបើកយន្តហោះធ្លាក់នៅប្រទេសវៀតណាមហើយក្លាយជាជនសឹកសង្គ្រាមនៅប្រទេសនេះលោកធ្វើជាព្រឹទ្ធសមាជិក6អាណត្តិមកហើយគេនឹងតម្កល់មឈូសលោកនៅថ្ងៃសុក្រក្នុងកាពីតូលហើយនៅថ្ងៃសៅរ៍នឹងមានពិធីគោរពវិញ្ញាណក្ខន្ធដើម្បីថ្ងៃអាទិត្យនឹងមានពិធីបញ្ចុះសពរបស់លោកនៅសប្តាហ៍នេះដែរប្រទេសប៉េរូបានចាត់វិធានការបន្ថយចំនួនជនជាតិវេណេស៊ុយឡាដែលចូលមកប្រទេសនេះដោយពុំអនុញ្ញាតឲ្យជនដែលគ្មានលិខិតឆ្លងដែនឬប៉ាសពតចូលទេពីមុនគេអនុញ្ញាតឲ្យជនជាតិវេណេស៊ុយឡាដែលមានត្រឹមតែអត្តសញ្ញាណប័ណ្ណសូមបញ្ជាក់ថាជនជាតិវេណេស៊ុយឡានាំគ្នារត់គេចពីប្រទេសរបស់ខ្លួនដោយសារកង្វះសេវាសាធារណៈនៃប្រទេសនេះដោយសារអតិផរណាខ្ពស់ជាទីបំផុតគឺជាង1លានដងហើយនឹងកង្វះចំណីអាហារមហាព្យុះសង្ការីកម្រិតលេខ5ឈ្មោះលេនបានថយកម្រិតមកត្រឹមជាព្យុះភ្លៀងធម្មតាតែនៅតែបន្តនាំមកនៅទឹកភ្លៀងជោគជាំនៅលើកោះហាវ៉ៃរហូតដល់ថ្ងៃច័ន្ទនេះការរញ្ជួយផែនដីខ្លាំងក្លាមួយទៀតបណ្ដាលឲ្យមានមនុស្សស្លាប់និងរបួសរាប់រយគឺនៅតាមព្រំដែនប្រទេសអ៊ីរ៉ង់និងប្រទេសអ៊ីរ៉ាក់កម្រិត 1.1 ក្នុងរង្វាស់ Richter ប្រទេសអ៊ីរ៉ង់កំពុងទទួលវិបត្តិសេដ្ឋកិច្ចយ៉ាងធ្ងន់ធ្ងរបង្ខំឲ្យថ្នាក់ដឹកនាំសភាដកតំណែងរដ្ឋមន្ត្រីក្រសួងសេដ្ឋកិច្ចនិងហិរញ្ញវត្ថុចេញពីរដ្ឋាភិបាលនៅប្រទេសអូស្ត្រាលីលោកស្រី Julie Bishop បានលាលែងពីតំណែងជារដ្ឋមន្ត្រីការបរទេសក្រោយពីមានការបដូរនាយករដ្ឋមន្ត្រីនៅប្រទេសអូស្ត្រាលីជំនួសលោក Malcolm Turnbull នៅ Nicaragua ទីក្រុងជាច្រើននៅតែបន្តបះបោរប្រឆាំងទាមទារឲ្យប្រធានាធិបតីប្រទេសនេះចោះចេញពីតំណែងនៅ Zimbabwe លោក Emmerson Mnangagwa បានស្បាត់ចូលតំណែងជាប្រធានាធិបតីទោះជាមេបកប្រឆាំងបន្តជំទាស់លទ្ធផលនៃការបោះឆ្នោតក៏ដោយព្រោះតុលាការធម្មនុញ្ញប្រទេសនេះបានកាត់សេចក្តីឲ្យលោក Mnangagwa ឈ្នះឆ្នោតនៅ Zimbabwe ធ្វើជាប្រធានាធិបតីដដែលអ្នកសង្កេតការណ៍សហរដ្ឋអាមេរិកបានថ្លែងថា Zimbabwe មានការបោះឆ្នោតដោយសេរីតែប្រទេសនេះពុំទាន់មានវប្បធម៌ប្រជាធិបតេយ្យនៅឡើយទេនៅអេស្ប៉ាញជនជាតិអេស្ប៉ាញទាមទារឲ្យរដ្ឋដកធៀបលោក Francisco Franco អតីតជនផ្ដាច់ការចេញពីវិមានអ្នកស្លាប់ Mozole នៅប្រទេសនេះដោយគេបំពេញចិត្តឲ្យមានវត្តមាននៃជនផ្ដាច់ការនៅក្នុង Mozole នេះទេព្រោះគេមានប្រវត្តិដ៏ជូរចត់រងគ្រោះដោយជនផ្ដាច់ការ Franco នៅអេស្ប៉ាញ
ครัวซาลูกฟรองโกทลายทานหนังเตรียมเตียยกสอบลูกฟรองโกมักเพื่อเจสมบัติตัวครูนวิ่งบาเซนเจียกิกัวรุมเลืองสอบนิเจงปีโมซูเลชวนเจ็ดโกลุมบีบานนอมคเนเธอร์ประเจมเตดัมใบเธอฉบับรัฐบอลตั้งประช่างปกโรลุยนี่ให้จัดการกรุบชันเตในประจิเจตระบอกเกคโนรับเสรี แต่ดอยเนโจรวมบอชนาวคือโกรมปุ่มครบกลวนตามฉบับกาบอชนาวนี้นั่งปุ่มเตยยกเชียบานกาตีอิรังบันละเปียดังเตอตุลาการยุติธรรมอันตรเจตในองค์การสหประชาชาติสมเอาโลวิเทนละการในสหรัฐอเมริกทำไมนี้และดัตตันการเศรษฐกิจหมกเลือประเทศอิรัง ลูกแตกดูการทลายท้าหรือขนมเรืองเซรีเอระละโลกหนึ่งทัวยันนาออยเมียนซันตะเพียบหนึ่งซันเตซุกโรเวียงโปรตีโลกโปรตีเซรีนังโปรตีเอระตีปีดำนังขนมสลบหงสายหนึ่งสไลซ์เซฮามันนี้บันดอกแรงลูกอมสำอางดำนางเรียประชังจอบปนตันเยเกียรประบานบังฮอกนองเฟซบุ๊กปีแพนตีระบอกกัมพูชี และฮอนไซน์ปลาลำใบวัวแหวงกู้พรมปลอดตลลำบังกูลเอายุนจำนิ่งในกัมพูชีเมียนกาดอแหลงสักกัมพูชนคณะปะประช่างดับบุญเนี่ยเดียดขนงนู้เมียนชโมเมจสวรรณราพองได้กระอมกาเก็บสังกัดปีอันตรายเจ็ดนั่งปีสัมผัสในประเทศเจ็ดขมายการดอแหลงนี่คือลำใบ คนแสนแต่ตัวบานกากรมตรอปีอันตรเจ็ดเลือเพียบสอบฉบับได้เวียนหนึ่งบังการรับทับปีบาลรับสเพียปลัวปีพบโลกเพียจร้านเกปมบานตัดตัวสกอร์เพียบคลายคลายในการบอชนาวทำไมนี่เต้ปัดวัดกาชุกโยธาจงเวทปันพนัยระบาดคนแสนนี้ปุ่มกรุบกรวนลำใบดอสลายปัญหาเนียนเนียได้จะจมงือมหาริกในกัมพูชาเต้ จุ่มงือมหาริกแบบนี้เตยแต่ละนำครั้งโดยต่อเติมที่มวยประกุลออยประเจี๊ยบขมายเรือระบบทำไมสำหรับตามฉันแต่ระบอกเกคือระบบเสรีตัวเจระบบสาเทระนารีเจียนในยมก่อได้ระบบประหัตปัจจุบันแต่นอมออยเมียนจุนปลัดการะบบปลัดกาคือสลัดดิงบงประทับตราเลือไว้ไว้แต่จุนปลัดกาหุ่นแสนสนามกเอาย ตีปีจนไตกาเวียนมันโกรบรัฐธรรมนุนเตเวียนเทวฉบับทำไมริกายปลายฉบับนำใบแต่ปงเรื่องอำนาจระบอบเวียรัวเวียนมันโกรบรัฐธรรมนุนหรือสมารดรัฐธรรมนุนหรือสมารดธรรมนุนองค์การสหประชาชาติหรือสมารดในกิจพร้อมเพรียงปารีสมาภัยใบตัวละมวยป้อนประมุ่นไรกายสับมวยเตที่ใบบาเกตดอสไลปัญหาตรำแต่ส้ม เอาเมียนกาจอจาเราเวียงอาควะฮอนเซนอาควันซอมรังสีการสคาในปะสังกรเจ้าได้ปุ๋วเวียต่างอ้อเคลียความตรอระบอบประเทศเจียนในยมติงมงดำใบบอมราพอลประยอยเวียต่างปีกรมนูอาควะอาควันอาติงมงโบกเจียมวยกรมอาลีเฮอาเดริชานอาตรอปองเท้าเตียบอาไมอาทองอาไวแอบไวออบอากรมจึงจุ่มเชียม ประเจียขมายโบกหนึ่งบอร์เตชันยวนได้เชลียนเปลี่ยนโจมเอาเทือเพียงเทือกโกนกรรมประเจียนู้จมือมหาริขมายหนึ่งบนโตริเรียดดาวสายขนงซาดเปลี่ยงกายขมายแต่งมูลคือซาดเปลี่ยงกายในประเจียขมายนี่ให้ได้สลับ ผมแมนกรมอาควะกรมอาควันกรมอาตีมงกรมอาลีเฮกรมอาตรอปองกรมอาไมอาทองกรมอาซีเปกรมอัจมัดลมกรมโยเทียอัจกายกรมสำลักไอไอสำลักกะเตบันลุยกรมบันดึกเกลือชุกรมได้เชี่ยอายองได้อาสัจจุนคลาเติบในสระบ้านเชื่อรวมโปลคือกรมขบจิตกรมมาฟยากรมอกงัดเมสหกฤตจรัส มีเจ้าลุจิตได้กล่อมปงลุจบ่มพลานทนเทียนจิตหนึ่งทนเทียนไปเชอร์ไรละโดยฉะนั้นดำนอสไรจะก้ามือจมงือมหาริขหมายคือตีมวยบอชนาทเรือสะเพียทอมมนุนทำไมดำใบบังการระบบทำไมรวยเติบ
เรื่องสเพียทำไมก่อสร้างสถาบันไอกระเรียดอาเพียกระเนียเนียจะครึ่งมูลฐานสำหรับตรงกาเปียระบบทำไมนำไปกาเปียกัมพูชาไอกระเรียดหนึ่งโปรนะเพียบตัดในประเทศนี้หนึ่งกาเปียสติสไรเพียบประเจี๊ยดขมายเอาอาจอ่านวัดบ้านในลัทธิประเจี๊ยดตะปไตรนี่ให้จะกาจะ คือเรื่องมอมในกัมพูชาโยงตามมนุกุมพูชาในปฏิวัติกาชุกบาปมโดยชนตีคือกรณ์แต่เจกาดะจุมนัวกรมอาควะลอยปัวอาควันโยปรอมลอยกรมอาติงมงได้เกตังอ้อเนี่ยอนุญาตเอากรมอาลีเฮอาตรอปงอาไม่อาเท้า สีเป๊ะอกหยาดอัดมาดมกรมกายอัดกายกระเปื้อกายเจ้าปุ่สำลักไอไอสำลักกระเตะบันด้วยบันเด็ดเกลือจุกนังเนตดักนอมเดริชานดอกไตเตี้ยไฮอาไฮอากรุบกรองสลบดับใบกาเปียอาควะหอนใส่ในกัมพูชีผ่องได้เนตบาริทานเกลือเคยจุ่มเรา สับไปเชียงลับในแคดเพียอีสานกัมพูชาตะตัวรองกรุกับบําพลานกันแต่คลางลางทมเทิงลางรวมแตงอดเทียนเวรเจย์คือนักแคดรัตนกิริสังไตรมันโดลกิริละปลัวตัวเจียไปกาเปียดอยประริจักรัตหรืออนุกรัตก็ดอยเอาไว้เจียปลอบพบในมหาพยันตรายบําพลานไปเชอแบบนี้ คือกาพดอในสัมปเตียนเศรษฐกิจพรุ่งนี้จะตัวบางในสัมปเตียนเกิดแต่ปีกับไปเชอในปีเลยได้ดอกรับสัตว์วัดมาเอ่ยให้เกิดดักน้อมเตยโปรเตยุนโปรเตจันโดยชนะอาควะจะทนะดักน้อมอาสมัติเพียบจองแต่บรรทอกันอำนาจบานยุแต่เกิดแต่บำพลายทนเทียนทอมจิตให้อุดอังปีกาเถื่ออาปีวัด ในกัมพูชาเวียผมได้ในเยปีกาบำพลายทนเทียนกัมพูชาดอมหาทมเทงเต้ผมแมนทรัมแต่ทนเทียนทอมาเชียอะไรละนูไล่ตัวเจียทนเทียนมนุษย์ก็เวียบำพลายเพื่ออะไรจะรู้ผมดอกดาวเมียนจำเนียงจำในวิเชียโยดังได้เพราะเจียจิตไม่ลองคะแนนรถเจ้าสลบดำใบยกกำลังแต่ซีชโนเกนในบอร์เต้ อาควะเวกเกตไตปีเฟอร์ไม่อ่อยคลายจิตจนปลายกาอากรจูจิตอาเทอร์เจนเนียยุรัตมันตรีโตตะมกเทียดเวียปมแมนเทอร์ดัมใบประยาวในประจิตจิตไม้ในกัมปเจเตเวียคือจะจนอกครัตเจเนียบำพลายทนเทนทอมจิตนั่งบำพลายทนเทนมนุษย์ จิตเปกนาสัตวตมกหายนี่กับบำพลางจิตในแต่บรรทอบัตรกัดปีกัมปเชียบัตรตะไดบัตรก่อบัตรปริปรักษาบัตรรายบัตรปริธานหายกัมปเชียรัวในคลองสับเพียบอาจนองเฉียงปริปสายตรวจตราลอยอาควะกรมกรัวซาเวียปะปัวเวียมาฟยาจิตหนึ่งอันตรจิต กัมพูชากัมพงแต่คลายเชียโปรเตอะนิเตอร์หรือได้เมียนฉบับสำหรับบำรากาเปียปัวเวียประชังสมารดัยในรัฐธรรมนูญเจ็ดหนึ่งสมารดัยในธรรมนูญองค์การสหประชาชาติเต็มอันตรจิตเกปรอนเตียปีครบตุตีโดยฉะนั้น ประจิตจิตขมายมันตรึงตกอ้อยอาควะบรรโตอำนาจตมกบางเจ็ดลายอาควะเจชนพลักกาได้ประจิตจิตขมายหนึ่งอันตรจิตไตรแต่ปลดติดดะบรรดาซาเปเวนในรั้วคือมนเปได้เวจ่าเจงปีอำนาจในกัมพูชา เชียร์รวมมหาพยันตรายในกัมพูชาบรรดาเมื่อปีวัตเตเมียนชนปลายกาหนึ่งระบอบประบอบเวียได้บำมราประยอยตัวคล้วนบำมราบอร์ติเชียนเปลี่ยนเมียนจันยุนละพรัวอาควะจะไม่เปลี่ยนสโลลันอำนาจคลายจะกันเจียยุนดอกคุณปมรูดระบอบอาควะอาจขนองเฉียงคือเจียรบอบบริเจียนในยมสมบอกคร้าหลังเจียรบอบกรมมณี ในขนงสอไซเชียมยเยกลัทธิกรมนิยกฤติเจนยมขมายเทวเจชนวนบำรามหจิตาเวียกาละโมบอำนาจสัจกาบรรดาลอยอาควะลางจางประเฮินเฮนริกกนเจอันตรจิตหนึ่งเจประเจจิตไอ้ใต้เวพฤทธาในขนงปิภพโลกปัจจบันนี้อำนาจกรบกรองประเทศบานเมาปีฉันแตในประเจจิต
ดูชนะโปรตีนอัมเปอร์สกุดลีเลียหรือบ่ออาขวะได้กลมปงนวมเวียเอาคล้ายจะชนประกาศห้อมบ่มรายยวนจนดักทลายเวียปมบารมกาซองสักในประจิตจิตขมายในลายเต้ประจิตจิตขมายเมียนสัตย์ที่เจปรมาตประติดละบรรดาซาเวียบ้างแต่งเปลเวียรวนในปัจจุบัน หนึ่งมณเปิลได้เวียตรอันโลเทียนเตรประจีจิตหนึ่งอันตรจิตดังปีอมนัยในกัมพูชีปฏิบัติการชุกมันกรุบเวียเชียเวียระบรองในกัมพูชีเต้ให้หนึ่งช่วยประจีจิตขมายอันตรจิตรมเลียรมเลืองอาควะหนึ่งระบบเวียเช่นปีกัมพูชีออกบางจะได้คาดตามกรุบมัดโชบาย อาควะขมิ้นเปลี่ยนเวียเชียขมิ้นวัดได้เรียนปมบางขปงขปุ่นเต้ใต้เมียนบ่มนองคลางคล้าจองคลายจิตเห็นกรรมมาปิดบาลขมายกระห้องแปะเอาขมายเวียก็เฉลี่ยโจลขนงระบบปอลปอดได้กาเห็นปลายกล่อมเพลิงปริศัยสำหรับเกี้ยงอายดอลอำนาจเอาเวียนหนึ่งยุสะเอาเวียให้เวียก็คลายบรรทอดจิตเตียนยวนบุดอยบ่มรายยวนโฮจิมันพามวันดง คลายครวนเจียขย่อมกันเจียยวนเจียมวยปานสวรรค์เจียเซมเฮงสำเริญละปัจจุบันเวียคลายเจียจนประกาศเคลื่อนอำนาจกองปงถวยอ้อยปฏิกรรมปเจเวตเนียแต่งพลอยจัดแต่งพลอยกายกรรมปเจียบัดบองออกทนเทียนทอมมาเจียเจียไปเชื่อเจียไรหนึ่งบัดบองไอกริชปรณเพียบตะใดให้ถวยอ้อยปฏิกรรมปเจียบัดบองสถิตสไรเพียบ นั่งหลักที่ประเจตปไตยตามมัจโจบายตุจรัตประช่างมนุษย์เสียยกระบอบประเทศในยมตีปีติงโมงบัมราอาควะนั่งระบอบเวียพรัวเวียบานปราประอาดัดดัดเสียนุหมกให้เบาประไตรเพียกีเมียนสนซานรันรัตนังปอลปอดเบาประไลใส่หะมณีติงโมงปัจจุบันมันก็รบมาได้รัฐธรรมนูญขมาย ได้ดอยกรมไตรเพกีระบอบเวเต้ได้บังเกิดกล้าวปีกัมพูชีรัฐบาลตัดตัวสกอร์ระบอบสาธารณรัฐรัฐสกอร์ระบอบขมายกระหอมปอลปอดหนึ่งรัฐสกอร์ระบอบขมายกระหอมเชียร์ซิมเฮงสมรินฮุนเซนให้ปัจจุบันอาควะบานดังกล่อมปงกับจึงจามกายปลายรัฐธรรมนูญนี้นำไปรักษา บำรากาเปียปงเริงอำนาจระบอบเวียทำไมนี่คือทั้งไงมาภัยประมวลกระดาปีปอนดับประไว้อาควะบานเถิดกับบอชนาทคลายคลายบ่นล้อมดำใบฉบามโยกกับไอแตงมารอยมาภัยปรามขนองรอดสเพียได้อันตรจิตเพียจรานขนองปิภพโลกเสรีเก็บปมบานตัดตัวสกอเต้โดยชนะอาควะมีโยกสลัดหนึ่งระบบเรียกเจียนในยมทวีจิตชนวนดำใบระบบนี่ คลายเจรบบบำราครวนเวียครัวซาเวียบำรามาฟยาบำราครมปะปุระบบเวียเจียปิเซดับใบบำรายวนฮานอยชิจวายเวียนังบำราจันเปกังลายเมียนปล่อยยาวอย่างทุ่มเทงในขนงกาปดอลกำใจเอากำปเชียเอากรมเวียเทื่อไว้ไว้สัจจะบาจัดโดยชนะอาควะเวียสมรัก กัดกอตรอลเตอเอายุนตามระยะกาเทวสันทิสัญญาบำเพ็ญบันทามปีปอนปรำได้อนุญาตเอายุนบอกพรมปรตโตโจดได้ขมาจำนังตึกใดสรบฉบับพระอาควะบานจับสกรรมมาจนปรมแดนหนึ่งสกรรมมาจนสถิมนุษย์ได้ตัวว่าตรงเบอร์บอเวียให้ยกตะดักกบได้ข้อ ปีสมาร์ไดในรัฐธรรมนูญขมายนังธรรมนูญองค์การสหประชาชาติร้อยอาควะสโลลันอำนาจรุลข้อสมัยกาปรุสสัตวตีมาภัยมวยนี้ผมแมนเจสมัยกาในจนปลายกาโดยจำนวนฮิตเลอร์มุสโซลินีมาเซตงโฮจิมินห์โจเซฟโบรสติโตริโซเซสกิเต้เตบเวียบานเฉลียดกระดาบ กองตัวแต่งอ้อแต่งแต่เห็นแต่งบริแต่งนโกบาลแต่งกองเรียกอาวุธฮัตกององค์กระเละละได้ปีดำบงตามสมารดายกับปรมเปรียงมาภัยใบตัวลาไม่ปวนปรมบนใจสมุยเมียไตรแต่ใจมกเนตีขนมกองตัวขนมนโยบายสลบตามสมารดายสมาหารนกรรมเวลากองเวียหุ่นมันนัดเพื่อจะมีตัวปัจจุบัน เชื่อมีสืบการสำงัดขนองกองตัวคือหุ่นมนัดละสัตย์ทลายจะโกนประซาขโมยประซามัดแพะ
ហើយគ្រប់គ្រងកម្លាំងទ័ពដូចជានេតសាវឿនឌីវជាហ៊ីងមុនហៀងម៉ាក់ជីតូប៉ុលសារឿនទៀបាញ់គុនគីមលាក់ដើម្បីកាន់ការធំធំក្នុងកងទ័ពក្នុងកងអង្គរៈក្នុងកងកម្លាំងប្រមត្តនិងក្នុងក្រសួងធំធំនៅកម្ពុជាទើបពួកវាប្រើអាលីហៅអាត្រពងអាមៃអាថោងដែលស៊ីឈ្នួលដាច់ថ្លៃដូចជាបណ្ឌិតក្លែងក្លាយឬដូចជាស៊ីវិលដើម្បីនិយាយសរសេរការពារសេចក្តីសម្រេចនិងនយោបាយរបស់អាខ្វាក់គឺរបបអាខ្វាក់បណ្តោយឲ្យពួក ខាងលើនេះស៊ីចុកបុកទំពារប្រព្រឹត្តអំពើពុករលួយកັບសម្លាប់រំលោភក្នុងអយុត្តិធម៌រស់ក្នុងនេះទណ្ឌភាពដូចជាផលិតគ្រឿងញៀនធ្វើចរាចរគ្រឿងញៀនជួញដូរមនុស្សទាំងក្នុងស្រុកទាំងក្រៅស្រុកចេញចូលប្រទេសកម្ពុជាដឹកជញ្ជូនទៅស្រុកចិនទៅអឺរ៉ុបឡាជាពិសេសវានៅតែអាចប្រមូលយក លុយសរុកស៊ីនៅសហរដ្ឋអាមេរិកអឺរ៉ុបអូស្ត្រាលីឡាក់ទៀតផងអាខ្វាក់វាប្រើពួកអាត្រពងដែលទោះជាអាខ្វាក់និយាយខុសក៏ដោយក៏ពួកអាត្រពងខំនិយាយការពារឥតខ្មាស់អៀនប្រឆាំងមតិជាតិនិងអន្តរជាតិគឺដើម្បីការពារអាខ្វាក់និងគ្រួសារអាខ្វាក់ដើម្បីពួកអាត្រពងទាំងនេះបានរស់នៅក្នុងរបបឯកក្នុងឈ្នាងដូច្នេះពួកអាសេកនាំពាកលេរឆានវាមិនខ្មាស់ មិនញញើតហ៊ានធ្វើការរិះគន់តបតអន្តរជាតិទេដើម្បីអាត្រពងវាអាចរស់វាយអាយអ៊ីអូចិញ្ចឹមគ្រួសារវាទោះជាពួកវាមានការអាម៉ាស់ក៏ដោយនេះគេបំទាន់និយាយពីការរិះគន់តបតវិញដោយខ្មែរអ្នកប្រឆាំងនៅក្នុងប្រទេសនោះឡើយទីបំផុតអាខ្វាក់ក៏បានក្លាយជាកញ្ចក់យន្តដាច់ថ្លៃហើយក្លាយជាកូនបំណុលចិនពេកកាំងជ្រៅទៅជ្រៅទៅ ក្នុងឋានៈបែបខាងលើនេះគឺវានិហាយដែលបំផ្លាញឯករាជ្យពលរដ្ឋភាពទឹកដីនិងបំផ្លាញប្រៃឈើរ៉ែនៅកម្ពុជាដូច្នេះវាដកខ្លួនពុំរួចដោយសន្តិវិធីទេគឺវាមានតែស្លាប់តែហោងឬជាប់គុក ដូច្នេះវាមិនហ៊ានប្រើលទ្ធិប្រជាធិបតេយ្យទេវានឹងប្រព្រឹត្តអក្រិតកម្មតទៅទៀតតែប្រជាជាតិខ្មែរគេមិនបណ្តោយឲ្យវាមានជីវិតរស់ឡើងវិញទេព្រោះអាខ្វាក់វានឹងបង្កើតកំហុសជាថ្មីម្ដងទៀតព្រោះនឹងមានការសុំក្រឡុំពីបកសង្គ្រោះចោតត្រពងរបបប្រជានិយមទី2ដែលសុំក្រឡុំជាមួយអាខ្វាក់បំរើយួនបំរើចិននេះជាបញ្ហាធំដែលប្រជាជាតិខ្មែរត្រូវប្រុងប្រយ័ត្ន ប្រទេសកម្ពុជាបានបាត់កោះនានាមានកោះត្រល់និងព្រំប្រទល់ក៏ព្រោះតែស្ដេចទីងមងរាជានិយមប្រថាប់ត្រាលើសន្ធិសញ្ញាបំពេញបន្ថែមពីពាន់ប្រាំកន្លងមកនិងបានប្រថាប់ត្រាឲ្យអាខ្វាក់អាចកាន់អំណាចនៅគ្រប់អាណត្តិបន្តមកដែរដូច្នេះប្រជាជាតិខ្មែរជាមនុស្សជាតិនិងបដិវត្តការឈូកត្រូវតែប្រឆាំងក្រុមអាខ្វាក់និងក្រុមអាខ្វិនបក្សសង្គ្រោះចៅនិងក្រុមអាទីងមង របបប្រជាជាតិខ្មែរនិងអន្តរជាតិជាងកន្លះសតវត្សមកហើយដើម្បីឲ្យកម្ពុជាក្លាយជាអាណាខេត្តយួនហាណូយបច្ចុប្បន្នកំពុងបម្រើចក្រពត្តសេដ្ឋកិច្ចចិននិងបម្រើក្រុមគ្រួសារអាខ្វាក់ហ៊ុនសែននិងបពួកអាខ្វិននិងក្រុមអាទីងមងស៊ីប៉េអាខ្វាក់អាខ្វិននិងក្រុមអាទីងមងវានឹងបាត់អំណាចបើប្រជាជាតិខ្មែរទាមទារបាននៅ សិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យពិតៗកម្ពុជាត្រូវតែទទួលបានកោះត្រល់ពីកម្ពុជាក្រោមមកវិញប្រជាជាតិខ្មែរមានប្រាជ្ញាត្រូវប្រើច្បាប់អន្តរជាតិគឺមិនត្រូវទទួលស្គាល់រាជានិយមទីងមងទី2ស៊ីប៉េដែលប្រថាប់ត្រាលើច្បាប់លើអ្វីៗធ្វើឲ្យអាខ្វាក់ខ្លាយជាស្របច្បាប់ហើយធ្វើច្បាប់នានា ដើម្បីបំផ្លាញជាតិបច្ចុប្បន្នគឺពួកអាទីងមងរាជានិយមដែលរស់នៅក្រោមសម្ពាធគង់សម្អល់ក្រសួងបរមរាជវាងដូច្នេះប្រជាជាតិខ្មែរត្រូវតែប្តឹងទៅតុលាការយុត្តិធម៌អន្តរជាតិដើម្បីទាមទារទឹកដីខ្មែរមានកោះត្រល់ជាដើមដែលបានបាត់ ចាប់ពីសម័យរាជានិយមទី1ទី2មកវិញដោយសន្តិវិធីដោយប្រើប្រាជ្ញាដោយប្រើច្បាប់អន្តរជាតិព្រោះសៀនុបានសោយរាជ្យកាលពីឆ្នាំ
มีความประมวลรสายสปีให้บรรดาอ้อยบารังกัดใดเอายวนเบาได้ในทั้งไอ้บุญมิถุนาเมื่อความประมวลรสายสปรมบุญโดยฉะนั้นคือเรียกเชียร์คอมมอนนี่ในยมตีมวยตีปีในหายและบานบำพลางนั่งเทวอัยการปเชียร์นั่งประจีจิตขมายกายโรคมหาริมกดอลสับไงปัจจุบัน กรมอาควะกรมอาควันหนึ่งกรมอาติงมงกองปงกระดาบกระดาบสาวอำนาจตามลัทธิประเจี๊ยดตะปไตยเชื่อสมบอกไกรปฏิบัติการชุกบานพระประเจี๊ยดเจ็ดขมายหนึ่งอันประเจี๊ยดปีละใบกองในกรมอาควะอาควันอาติงมงแตงนี้หายการเรือบ่มระคือเตยเถือเตยตามมโนกรมประเจี๊ยดปฏิบัติการชุกคือตามชันเตะในประเจี๊ยดเจ็ดขมายปัจจุบันอาควะเวียบังกระประเจี๊ยดเจ็ดขมายตามบทตะเมียนกองตัวปลิ้นละกอบาลกองฤทธิ์อาวุธหัดหนึ่งตามตุลาการได้เจอุปกรณ์อำนาจระบอบเวียประเจี๊ยดเจ็ดขมายเตยแ
ในเปียงมกปลัวปมแมนเจดดำนาสลายโครเวียงกรมอาควันชมนัวกรมอาควะตามกาประทับสาระบอหาติงมงนั่งไฮอาไฮอาลอยปัวอาลีเฮอาตรอปองอาไมอาทองปกรอลุยสำหรับเจ็ดบำราเจนบำรายุนุไลโกลดาในปฏิบัติการชุกคืออำนาจเจนมกปีประเจี๊ยดดำใบบำราประเจี๊ยด นั่งเรศาดอยประเจี๊ยดคือเชียมโนกุมประเจี๊ยในปฏิบัติการชุกดำไปดอสไลเมื่อจมงือมหาดิฉมาเอาเชียสละลักษณะอาควะได้นั่งกล่อมปงโยในเจนในยมนั่งกลมมณีนิยมเทวเจชนวนบำราหมหัจตาเวียโปรคือสไลติงมงปัจจบันประทับตราเอาเวียต่อตัวบานในทวามนุญญาเพียบสำรับบำราอาควะ หากคืออาควะได้เป็นอำนาจชนะเอาสลัดสมรจตามฉันเตะในอาควะจนพลัดกานี่จะยนตะกาพลัดกากระบอกเจ็ดโดยชนะสลัดติงมงนั่งระบอบปริเจนยมติปิคือเจ้าอบปะกอจังไรบัมพอดบัมพลายไอกระเรียกปรณะเพียบตะไดการปริเจนนั่งบัมพลายลัทธิปริเจนตะไดเสรีเพียบในปริเจนเจ็ดขมายลำนอสลายในการปริเจนคือบัมพลายระบอบอาควะบัมพลายระบอบปริเจนยมติปีติงมง กลมตกจัดกรมอาควันได้ลังสัญญาทาโดพลาระบบทำไมเอาคลายเจอระบบเจงปิชันแต่ประจิตจิตขมายบำรากรรมปัจเจียคือประจิตจิตขมายเตรียเชื่อเลยตัวสนะวิสัยปะในวัดกาชุกให้ยังเตรียแต่สำรักเอาบ้านเอาไว้ได้ยื่นจองบ้านดาวซ้อนเตะวิธีโดยชนะกำลังประชมมก ประชังประเจี๊ยดขมายหนังปะกันอำนาจขนองกันดับได้อาควะหุ่นแซนประเจี๊ยดขมายเตรียมเตียอ่อยเมียนกาบอชนาวเรือระบอบทำไมมวยเจ็ดไรคาดปมแมนตกระบอบติงมงอายองยวนนั่งระบอบขมายกระหอมหุ่นแซนปอลปดแห่งจำเริญแบบนี้เตะระบอบทำไมคือเนตโตนโยบายเนตโตมันเนสิกาเรียนเนี้ยหนังเตรียแต่จังปีปอนธนีเกียคือยังมันตกเจ้าเนตโตนโยบายเนตโตมันเนสิการือบัมปัสสติเนตนโยบายมารอยดับประบายเนตลายตุลาการกัมพูลอาควะหุ่นแซนเวียฮามปรามันอ้อยเฟื่อนนโยบายนูไล่พวกคือเจียอาไว
ียนสถาบันเนียนเนียไอกระเฮียนต่อตนนั่งอำนาจประจักษ์นามวยตัวเจ้าอำนาจประจักษ์บกกลหรือเจ้าอำนาจประจักษ์สถาบันในขนมรับก็ได้นี่หายจะโกรธได้ในปฏิวัติการชุกในประจิตจิตขมายได้เตยแต่ประยัดกลมเอาจันเบาครมกลมมันนี่ริจินนิยมมาดองเทียดกระไรปิจันเบาเสียนุสันซานฮอนซานปอลปดหรือจันเบาซอมรังสีนังการสคาละนี่คือเจียบกาประยัดขั้วในประจิตจิตขมายนังอันตรจิตเตยอนาคตป
ปฏิวัติการชุกหนึ่งบรรทบการพรองประหยัดเฉมวยประเจี๊ยดขมายเพราะการบรรเลงบรรลอมในอาควะคือดังใบอาควะปงเรื่องอำนาจเวียนหนึ่งอำนาจในระบอบเวียแต่ขมายเตรแต่ประหยัดเลือกกรมอาควันแต่อาโจลตัวจำนวนอาควะเพราะเวียนเมื่อหลับบิด ทำไมใจฉันประเจี๊ยดขมาดังหายเธอกรมอาควันคือเจ็บกรมบ่มระเรียกเจียนนิยมโดยซอมรังสีกายสักข้าเวียผมได้เมียนประวัติเจเนสลังสถิสไรเพียบซาเทียรณรัตนิยมหรือกาเปียสถิมนุสเจียนนุไลแต่จ้าได้เลียบปอทำไมคืนเลยแต่เจ็บแต่จ้าเมียนรูปเรียงจ้าได้ผมแมนเจ็บบิเมียนได้เกี่ยก่อสร้างทำไมแต่ตามกลุ่มรูปแผนตีทำไม ปราอัตปราสีมองปราเครื่องสำนองทำไมบ่มแปะเครื่องเอเล็กทรอนิกทำไมพรอบตามดำรายกาภูมิมาซะปะเรทานอากาศเทนุไลปะรวบกาชุกเตรียมเตียอัยปรอชี้เจ็ดขมายเมียนการูเรือพเจเชอพเจสบายพเจรอยิกรอยเยนิจเจ้าเจงหายเตรนวมคเนียเทเวพเจทำไมดำรายตามภูมิมาซะอุตโตนิยมอากาศเทียปะเรทานทำไมดำรายตามดำบอนนั่งดำราย ตามปิภพโลกโดยเฉพาะดำนอสลายตีมวยคือประเจี๊ยดขมายเตยแต่เมียนสถิเรือรัฐธรรมนูญทำไมคือเรือระบอบทำไมบอชนาวเรือฉบับหรือลบฉบับเจ้าหรือกายฉบับนายยศเตทอ ขนมระบบอาควะเจ้าเจงเตประเจี๊ยดขมาอาณาวัตรลัทธิประเจี๊ยดทปไตยเจียดทำไมลางวิ่งปัจจุบันอาควะเวียกำปงปล่อเฮินเจมวยอันตรเจี๊ยดปลัวกรมอาลีเฮากรมอาตรอปงเตออาควะนังปัวอาไฮอาไม่อาเท้าช่วยโจมเจริญแต่งหลังเงิดแต่งหลังงงเมืองไงอันตรเจี๊ยดได้เกริกคนดำใบสถาปนาดำใบระบบอาควะโดเตยเจอระบบเสร ไรปะฮุปะเพราะอาควะเวมันกรบชันแต่ในประเจี๊ยดขมายโปรคือเวมันกรบสถิตไรเพียบลัทธิประเจี๊ยดสัพไตในมนุษย์เจตเต้ในขนมสลบขมายอาควะเวียนเจปรอมาเจตไอพ่องเวียพลิกท่าประเจี๊ยดขมายเกเจมนุษย์เจตเกเจปวดได้เมื่อเคยต้องเวออากระในอาควะปมแมนเกเจเดริชานเต้แต่คืออาควะเต้ในเชื่อมนุษย์คลายเจเดริชานได้เมียนกรัวซาปะปัวส้มกระลมเจเดริชาน อาควะคลายเชี่ยกันแจยวนฉันหายสมกระลมเฉมวยดีเจนยมตีปีหนึ่งสมกระลมกบเชียดเฉมวยปะประช่างซ้อมรังสีการสคาปัจจบันปลัวทนแซนเวชกุดหลังนี้หลังเงือพลิกกัตตาเวทไรแต่บำราประเจี๊ยดบ่าวไปจังเฟยเจนในยุรัตมันไตรปลัวอำนาจบานมอกปิชันแตในประเจี๊ยด ปมแมนบานมอกปิกาบอลลอมชนาวปิกาปรากำเพลิงหรือลอยอำนาจในการุไลอันตรเจียดเมียนสหรัฐอเมริกาเราเกประกาชาระบอบอาควะบานสำรับลัทธิประเจี๊ยดตะไตอ้อไห้เกกำปงกัดปิจารณาบรรโตปิกาดักตอนกรรมครบแบบยางเรือระบอบอาควะแต่ดรอปนานเลยแต่มีระบอบอาควะตัวจะเมียนวัตเมียนกรมอาควันหนึ่งกรมอาติงโมได้เจียนยมก็กำปเจียนในแต่ เมียนจมือมหาริดดอกได้ปัดวัดกาชุกสมอ้อยประเจี๊ยดขมายในกรุบตืดตีขนมปิดพบลูกน้อมคเนียกาเปียกรรมปเจี๊ยกาเปียประเจี๊ยดขมายกรมกัดปีประยอยตัวกลุ่นดำใบนอมพระดังอาควะดังระบอบเรียเจียนในยมดังกรมสีเปตรอปองสมกระลมกบัดเจี๊ยดคือกรมปะประชังในซ้อมหลังสีการศึกษาปลัวบนรับชนามบนนี้เป็นได้กรมหลกโลรองบักโบจันชนาวน้อมคเนียกันกับสถานตูดในปารีกรมความเตรลูก วัตตาระบานนอมคเนบบันดังกรมความเตรลูกโลรองบักโบนิจเจงปีสถานตุดในปารีประเทศบารังประเจี๊ยดขมายไตรแต่เทวตรงเวรอบเบียบนี่ในครบประเทศครบตีปลัวบกกลักสถานตุด อันนี้คือแบบบำราอาควะฮอนไซน์นั่งระบบอาควะปมแบนบำราการเชียร์นั่งประจิตเจ็ดขมายตีมกดอเปิลปัจจุบันบาเกตปิดจงชนำไม่ปลอมประบุนรอยจัดสับประบายมอกหรือก็เกตปีทั้งไงผมเปิลแมกกะราไม่ปลอมประบุนรอยจัดสับประบุนอาควะคลายจิตจนปลายกาบานเชียงแปะกันดาสะทวัดมกหายใต้เวียนในแต่
เฮียนเบาบัญชาอันตรายเจ็ดดอกได้ลอยปลาลัทธิประเจตปไตยสมบกคล้ายดอกได้หายเวทเวอไออาตรอปองเนี่ยนอมเปี้ยจมเลยชลาจมนัวเวียทาเวียมันขวาลปีกาดิกลปีตรงเวอร์ดัตตอนกรรมเนี่ยปีอันตรายเจ็ดเต้ปกคืออาควะในแต่เจอขมิ้นเปี้ยนขมิ้นวอดเมืองเงยประปุตตะศาสนามันก็รบสถิตสไรเพียบมนุษย์เจ็ดพลิกทาอันตรายเจ็ดเก นังมันต่อตัวสกอลปีกอลบัตมีเย็ดในกรงเวียเจียกรมอาลีเฮอร์อาตรอปองอาไมอาเทาจิงจุดเชมขมายเต้อาควะเวพลิตากาสองสักในประเจี๊ยดขมายคือขมิ้นตีบรรจบพรัวเกเจมนุสเจี๊ยดเกปมเมียนสเพเวกเตเจซับเดริชานเต้ทำไมนี่ในประเทศเอสปานเนรองกรัวปีอมนัดดักกาฟรองซิสโกฟรองโกจนประดักการในเอสปานบานนอมเครียดเตรียมเตียเอา รับเอสปานโดซับฟรองโกจนประกาศปีโมซูเลหรือวิมเมียนเนสลับในประเทศเอสปานเช่นโดยชนะกล่อมหังในปลอรอดสลดรองเมียนตุ่มหมนังกล่อมลังทมแม่ให้เมียประชนประกาศเมียนแต่ครัวซาเวียปะปัวเวียมาฟยาบอร์เตมาฟยาจิตนังปัวทรงกระลุมซีเปตรอปองติงมงแต่ความตราเวียแต่ประเจี๊ยดคือเจมนุสเจ็ดมวยนักเก้าเกปมตัว ความตราเวทเต้ตัวเชียสมัยเวียหรือสมัยปัจจุบันหรือสมัยอนาคตกาลก่อนได้อาควะเตยแต่สลับไตเฮาจะได้คาดไตบาเวียดังคลุนมนประหาจะไปอาจดอกคลุนเติกเกตเติกกู้ให้เติรัวเนตีนาเราซอกซานบอมพลิกกลมอ้อยประเจี๊ยดขมายเราเคิงปลัวทำไมนี่ สหรัฐอเมริกาบรรจุเมฆาตกรนาซีออยประเทศอัลมานตัวเชียเมฆาตกรนี้อายุจะแล้วแปดสิบหรือเก้าสิบก็ได้โดยใช้ฟาดวัดกาชุกคือเมียนมนุกุมบเชียบัมราคัมบเชียนังบัมราประเจี๊ยดขมาย เจียมนุษย์เจียดให้สหกาเจียมวยอันตรเจียดเกนังบรรโตบัมพอมันเนสกาเจียดเจียปรรถขมาเจียมนุษย์เจียดเฟอร์การมดอมเมตพูมรมดอกประเจียดขมาเจียมวยประเจียดขมาดอยประเจียดขมาสหกาเจียมวยอันตรเจียดดุชนะบาอาควะเวียสัมรักดาวกลับอำนาจบานอยู่เตี้ยเปรูอำนาจประเจียดขมาหนึ่งรัฐแต่กรมราคลังลางคลังล้างและใบซองสักแต่เลือกรัวซา ปัวเวียคลั่งพร้อมแต่งเลือกกรมอาควันซ้อมรังสีแกมสขาได้บรรโตซุ่มกระล้มเฉียมวยเวียกาเปียกรมอาติงมูริเจนยมได้ตีบอมพอดคือกรมแต่งใบนิไฮได้รวบรวมเฉียมวยปัวอาลีเฮอร์อาตรอปองอาไมอาเท้าเฉียปัวเดริชานนอมคเนสำลับอาไว้ไว้ได้ประจิจิตขมาจังบานเฉียมวยออกหยักเมสหะเกลียเฉียมวย โยเทียอัดกายเชื่อมวยกรมอัดมาดมดำใบรมโลกบรรโตอำเภอปกระลุยในขนงระบบอัดขนงเฉียงได้เจอสถาบันทัดกรามอำนาจในอาควะฮอนแสนนังอาติงมงนังกรมอาควันปะปลอดช้างสังครัวเจ้าดึกในโกลได้กล่อมติดกองประวัติศาสตร์ กัมพูชาได้บำราอาณาในกุมยุนเช่นเจมเจนปงเริงระบบรายการอาควะฮอนแสนหนึ่งในแต่บรรโตปลัวคือเจียมนุกรมปเจนในปฏิวัติกาชกได้ประชังริจินในยมเจียกรมอาติงมงอาลีเฮอร์อาตรอปงเจียกรมกันเจียบอร์เตเจียเชลิงสังกุมเจียขมายแต่งในขนมอาดัตกาแต่งปัจจุบันกาแต่งเตยอนาคตกาการกัมพูชาปมเตยต่อตัวยกดำนอสไลขนมกรอบ คันจ้าเชื่อระบบอาควะฮอนแสนลีลอมเฉียมวยและคณะเรียกเจนในยมติงมงสีแปะนังความเท้าลอยครอมอาควันปะสังครัวเจ้าซอมรังสีไก่สกขาดูไล่ระบบระเบียบนี่คือกรอนแต่เทวเอาไอมาห้าพยนตรายตกเวทเนคไม้บรรโตการเมียนโตตะเตียดคือเจ้ากาบันลอมพลายประจิตเจ็ดขมายนังอันตรายเจ็ดโดยฉะนั้นอันตรายเจ็ด นั่งประเจี๊ยดขมายตรแต่สหการรอโหดบานตัวใจจุ่มเนี่ยคือกัมพูชาไอเกเรตเมียนโปรณะเพียบตะได้ประเจี๊ยดขมายเมียนสถิตสไรเพียบอาจอนุวัตรลัทธิประเจี๊ยดแต่ปไตยรัวเฉมวยประเจี๊ยดเนียนเนียขนมปิภพลูกนำใบจุยก่อสร้างซ่อนแต่เพียบซ่อนแต่ซก
รวมรั้วสกดมรวมบันเนียเจ้ามวยประเจี๊ยดไรเนียเนียเขมียนกาบังโฮเชียมในขนมปีพบโลกส่งประเจี๊ยดขมายพร้อมเปรียบขลวนเจี๊ยปิเซประหยัดกรมอ้อยจังกอลระบิดอบายกอลในปัวอาติงมงเรเจนยมติปีในกรมอาควันซอมรังสีการสคาแต่ความเราโจมเจริญลอยปัวอาควะ หนึ่งกรมริจวงหายปัวเวียอาจบรรโตเบาประประเจี๊ยดขมายบ่มพลายไอ้กระดิกกรรมประเจี๊ยโปรณะเพียบตักใดหนึ่งมันกูรบสถิตไรเพียบลัทธิประเจี๊ยดเทปไตในประเจี๊ยดขมายเต้บาประเจี๊ยดขมายพลิกล้วนหลังงงหายมันสลับกาปนยลในปะในวัดกาชุกนุกกรรมประเจี๊ยนังประเจี๊ยดขมายไอ้หนึ่งสลับขลุ่นบรรโตเถื่อเจ็ดเตี้ยสกอบอระเต้หายต่อตัวมหาพยนตรายวินิหันหายตรอบสมบัติขลุ่น หนึ่งตรอบสมบัติเชียดเชียบผมข้านเลยประเจี๊ยดขมายไรแต่รวบรวมคเนียขนงจรณะปฏิบัติกาชุกสหกาจะมวยอันตรเจี๊ยดเติบเกตตัวบานจกใจเจี๊ยสถาเปาเตอนาคตจมเรียบเรียบองโอนจนรวมเจี๊ยดได้สลับวัตชุปฏิบัติกาชุกแต่งขนงสลบแต่งไกลสลบโสมออกกุล